นก็มาเจ้าเนาะ ติดต๋ามกั๋นตวยต้านเจ้าพระครู ปุ้ยตุ้ยก็มา ป้าตุ้ยเปิ้นก็มา อันน้องเปิ้นก็มาร่วมงานแล้วเจ้า มาแล้ว ก็เฮาแม่เปิ้นมาเถิงต๋อนเจ๊ามากับต้านเจ้าพระครู มีงานนาเมศ พวกบ่ดีอาคดีอวดงานใหญ่สวยหรู ลูกศิษย์ต้านเจ้าพระครูมาจากก็พระแวงฮอดเจียงใหม่ ต้านพระครูปริยัติธรรมะ ที่นี่ขอนกมือไหว้ ต้านนิวัฒน์เปิ้นเอาใจ๋ใส่ลุกแต่สายใต้ หลายดอย บ่อพระแวงบ้านขุนเมืองฮอด เอารถมาจอดตึงบ่ได้ถอย ก็ปี้น้องเมืองฮอดหลายดอย วันนี้มาฮอดดอยแม่ฮวด ตุ้ยเปิ้นปะเตียวมา ตัวข้าก็บ่ดีอ้างดีอวด อี่ป้ออู้บาน บ่เคยปะสวกได้มาจ้อยแม่ฮวด ปี้น้องเขตอำเภอฮอด เปิ้นเอามามอบน้ำหวาน ขอหื้ออยู่ดีมีความสุขสบายงามเต๊อะ ขอบคุณป้อตุ้ยนามสกุลจูแป้ง เปิ้นเอาใบแดงก็มาแล้วเนาะ จะขอขอบคุณ เจ้าก็ติดต๋ามหลานตวยต้านเจ้าพระครู วันนี้เปิ้นได้มาจากเมืองฮอด มาจูมาจอดจัดงานสวยหรู สมาฮอดคอยฮับเจ้าพระครู เอาข้ากับสูมาฮ้อง ขอบคุณปี้น้องมาตังหลาย กระตึงในนี้กระตึงในใจกระไดกระตึงกระไดมา พวกเรามาจากในเวียงนครลำปาง ท่านคุณตา เฮามาจากซอเจียงใหม่ พวกมาเผวลาวตุ๊ด ลำจุนศาสนา ขอขอบคุณปี้น้องบ้านทา เปิ้นก็ได้มาจ้วย กระเป๋าของอีแม่กัญญา วันนี้แล้วแกเปิ้นก็ตึงหันโดย แจ้งซอเฮาได้มาจ้วยล้วนเอามาเป๋นรางวัล เอามาเป๋นออมสินจากปี้น้องสมมัว แจ้งซอขอบคุณของขวัญ เป๋นกระเป๋าลายดอกจากงาน จะเอาใส่สตางค์เมื่อมาซอแม่ฮวด ก็ขอขอบคุณน้ำใจ๋สิ่งเข้ามาต่อใจ๋กับบริอ้างดีอวด ไอ้เขาเป๋นสรวดเพราะได้กระเป๋าสีลาย ขอขอบคุณแม่กัญญาด้วยแรงศรัทธา ขอบคุณน้ำใจ๋ มีตึงตังนอกตังใน รวมแล้วก็ได้หลายใบขนาด วันนี้ขอบคุณคณะกรรมการตี้เปิ้นเป๋นฐานะวันเดียวข้าชา เสียดายต๋อนนี้อากาศมันแป๊ะต๋า แต่นอแสงมันแยงมันเข้า อีก็ส่องผ่อแต่ผ่อ บ่กล้าบ่ฮ้อน แม่แจ้งซอได้ยินกะเสียงสูฮ้อง เอ็นดูก็อีป้อเตียวมา ตี้แก่งต๋าพ่ออีในบนนั้น พ่อก็มามืดมันดำป้อบ่หันหน้า อย่างซอ ขอหน้าจะซอบ่คำ แม่อย่ามานำเหมือนเปิ้นเขาตอ มาผ่อหน้าขอจ้างซอขึ้นอย่างแบ่งแน่โง่ เข้าใจ๋บ่ อีแม่บ่ได้หันจ้างซอ บ่าเดี่ยวนี้น้องมันเป๋นเรื่องใหญ่ ถ้าเปิ้นกรรมการจ๋ำไว้ เฮาย้ายพาไป ไปต้องเอาผ้าฉากสีฟ้า อย่าเจือกแล้วไปมองตังหลัง มันถ้าจะได้หันแถมน้องจะได้หันจ้างซอจ้าง วิทยาภาพกันแนม ด้านหน้าด้านหน้าดังนี้ มีแถวธงชาติ ธงสีมันก็คืองามดี นอนในยามมีแถวดอกไม้ ริบบิ้นก็เป๋นเส้นเป๋นสาย มาห้อยเป๋นพวง มาลัยก็ใจ๋ก็งามแต๊งามว่า ตี้จริงวันนี้คณะกรรมการเปิ้นบ่ต้องได้ลงไฟฟ้า ต้องปูนก็มันแจ้งสง่าไฟฟ้าหลอดนี้ บ่ดี อะหยังมาตุ๊กใหญ่เจ็ดล้อง หน้าเฮาเลยมาดำหน้าผี ต้องปูนมันแจ้งไฟฟ้าเปิ้นมี ตังนี้ซ้ำ ก็ดี มาช่วยกั๋นเปิด ขอขอบคุณหลายๆ ถ้าหมากไฟบ่ได้เปิดวันนี้ตึงดี หลังมาเลิกมืดเลิกก็แก้ไข แต่กาฟ้องอีน้อง หลังจวน ซอแจ๊กหมดจะได้หันหน้าหันต๋า ชีวิตเมืองฟ้า จะได้มาเปิดไฟฟ้า จะได้หันรูปหล่อ จะได้หันอ้ายชีวิตเมืองฟ้า จ้างซอลูกหลานซ้ำเป๋นคนปากหม้อ วันนี้ก็หอมจัดหล่อลูกลูกลูกหลาน ของเฮาก็มีน้องลำจวนเป๋นจ้างซอน้อย วันซ้ำเป๋นจ้างซอสาว ห้างก็สูง ห้างก็เล่า ขามันเต้า ขออ้ายปี้ เออ มันน่าจะ โอ้ ขาละอ่อนเนี่ย ขาเผ็ด เออ ผู้ชายเนี่ย อุ้ย ละอ่อนเนี่ย ขาไปหาเหงาเนี่ย ขายังว่ากิโลอะ แล้วจ้ะ บอกเอาว่าขามันก็กำลังคอ เขาจะมาสอน ช่วงบ่ายนี้ตึงอาผู้น้อย ผู้ใหญ่เขาจะมาจ้อย มาสอน เขาจะมาฟังมาวันนี้ จะสอนจะติด บ้านนี้เลยไปบอก โทรศัพท์ติดต่อแน่นอน นั่นก็คืออาจารย์กิ่ง ติดต่อวัชรินทร์เอาศิลปินเอานี่บ่เว้น ขอบคุณที่งานให้เก่ง เปิ้นเอาจ้างปี้ จ้างซอ ผู้เข้ามาฟังเนาะลา ตั๋วข้าเปิ้นก็ละฟังขอ ก็เอาหากิ๋นด้านจ้อยด้านซอ วันนี้ได้มาแม่ฮู้ บ้านเฮานี้กันมีงาน ผู้มาแม่บ้านเปิ้นก็คือปากสวด ม่วนใจ๋น้องไอ้ตื้อ จะบวชก็คือแม่ฮู้ มีน้องนักไปปอปอ ก๋านต้อนฮับตั้งละวิธีฮับ คือสิคำเจียมจันทร์ ส่วนจะกิ๋นของคาวของหวาน แคบแป้งแตงมันเอาไปยกมาสู่ แต่เจ้านี้แถวนี้มีกับพัดเรื่องของกิ๋นก็เอาไว้เป๋นหมู่ มีข้าวบางสีบางแจ้งอู่ มีแถวแม่เลี้ยง เขาเข้า หลายคนตี้เฮาบ่ได้ตั๊ก หลายคนตี้เฮาบ่ได้ถาม แม่ป้าไลก็เอ็นดูสงสาร มาแป๋งของต้องผ้าขาวมาใส่ ขอบคุณป้าไลป้าไล เลี้ยงไว้ข้าวกับดอกไม้ คือคุณแม่ก็มีโชคมีชัย คืออยู่ดีสบาย แต่กาว่าจะมาแล้วจะเลือกมันมอ จ้วยปะเคาะคือปิตามาตา บ่หื้อได้เจ็บแข้งเจ็บขาไปมา บ่หื้อได้ปวด จะได้ปะเคาะปะไทยหื้อตั้งใส่ใจ๋ บ่ใจ้เจ็บปวดบ่หื้อหายหาย เจ็บปวดหื้อสุขภาพแข็งแรง บ่หื้อเจ็บเป๋น ด้วยใค่ขอกำลัง